白眉拳融内外功法于一体，拳法则合众家之长，是南派拳术中有代表性的拳术之一。特点是立虎为形，浮沉吞吐，直出横收，矛盾传动，连环重挫，攻防合一，讲究进从心内发，力从腰马生。白眉拳出手轻灵圆火，劲力雄厚，刚柔相济，随方救援，以其长于劲打快攻的优点而身为广大武术爱好者所钟爱。白眉拳的技术动作主要包括有手型、步型、拳法、掌法、指法、桥法、肘法、步法、腿法，其中拳法包括了冲拳、鞭拳、双撞拳及千字剑拳。桥法有碎桥、钻桥、沙桥及封桥等。腿法有铜影侧踢及撑击脚与蹬脚等。基本手法有穿、锁、封、勾、抽、碎、钻、抛、鞭、溜、膝等。要求练习者含胸拔背，肘不过肋，两手护胸，身形有浮、沉、吞、吐四项的变化，步高腰活，进退迅捷。我哋白眉拳嘅技术特点咧，主要有几个方面嘅。第一个叫做浮，第二个就头先我哋讲嘅沉，第三个咧就一个吞，就一个吐。呢个浮沉吞吐，你讲落就好简单嘅事嚟嘅啫，系人都明白嘅。但系佢喺拳法当中嘅浮沉咧，佢系突然间一种爆发力出嚟嘅一种浮沉，所以佢才产生咗一种强大嘅一种力量，将人体嘅喺沉低要浮起呢个阶段，两者之间佢会产生咗一种叫做力学原理，即系用力向下一压落去，佢哋有咁大嘅力量向上一浮起，所以我哋要利用呢个原理提起呢啲力嚟向前或者向一个目标去打，佢先至能够叫做集中一个力量嚟去打击一个目标，佢先有一种强大嘅力量。所以我哋喺拳法当中要练习呢个动作嘅沉势，首先学一个沉势，沉咗落去，佢点样先至弹得翻起？其实就呢个先系最重要嗰个问题。沉低咗，我哋一沉低，其实佢可以微微咁样弹翻上嚟嘅。咁呢种就其实叫做回弹嘅力学。你有咁大嘅力量压落去下边，沉低咗就有咁大嘅力量反弹于上来。所以我哋就借用呢个咁嘅力学原理喺我哋嘅身体嗰度，经过我哋嘅关节传递咗嗰啲力，一步步咁传递上嚟，向前一冲，再加我哋嘅步伐同埋个转动嘅时候所需要嘅个力量，加埋一齐咧就叫做六合六劲。浮沉吞吐，六合六劲，借助于我哋咁多嗰种关节同埋浮沉嘅力量向前一冲，就系得出我哋嗰个力量向前冲嗰种目的啦。白眉拳的主要徒手拳路有12套，分初、中、高三个级别。初级套路主要有七星拳、连环七星拳、十字拳、十八手、石狮拳。中级套路主要有四门拳、三门拳。高级套路主要有地煞拳、九步推、十八磨桥、龙行虎步磨、两仪神拳。器械套路主要有梅花刀、单刀、出林刀、双刀、旋风刀、大刀、游龙棍、双头、两仪棍、单头、滚龙凳、白龙枪、镇山把、
混天戟、红泥剑等。我们就将白沙武术白眉拳初级套路中最具代表性的十字拳做一个详细的教学讲解。十字拳，顾名思义，这套拳因起势是十字形，故称为十字拳，是白眉拳里基本的入门拳。首先是预备式，并步立正近五里，双沉掌。双沉掌呢，首先向左扭得个身，然后只手做好模型，提起抱住提起上嚟，然后转翻正，分去掌，然后下沉，这个叫做双沉掌。嗱，佢呢个就是浮，有浮嘅力浮起一坐落去，一压。一压落的时候，它有咁大力向上一提的，就是借用于一压一提一弹，它就是啱啱就是那种力，就是平衡翻嗰个人体的一浮一沉嗰种力学原理的。所以就理解了呢个功夫的原理之后咧，即系我哋个拳的特点之后，也叫做发力的特点之后咧，你练起上嚟咧就比较易练好多。柳叶掌，然后柳叶掌就长啲扣杀出去，杀穿抽吞，然后劲提起元神，跟住呢元神放分。双凤朝阳，放双凤朝阳。系呢、这个就是双沉掌、柳叶掌兼双凤朝阳，即系双沉沉柳叶杀穿抽劲双凤朝阳。好，十字丢指，嗱你。握紧呢个拳头，呢只手指顶住呢只拳头，系即系顶住，系，然后跟住开右脚，一坐低，一坐，一逼向左，逼，跟住弹翻正，扩翻胸。弹丢出去，丢尖丢石头，咁丢一丢。双转身，左盘右脚掌，右盘左脚掌，猛虎擒羊，侧身剑锤，这是一个组合动作。嗱，一转，一进步，盘手搏掌。他要上步的程度，他就要隻手就要轉的了，隻手一盤放，再一盤放，二半步一轉，一二一扣一拉拳，一拳打出去，哈跟着學步。佢由於佢兩招拼為一招用，佢個好處係咩咧？就叫做先防後攻。佢呢個防咧，就係我哋頭先解釋嘅先利用個身體嘅個偏側或者係避開嘅原理。避開佢係有一種先將佢個個力學一壓低咗嗰個人。壓低了個人而再浮翻起，才剛啱係產生了嗰種後勁的力量。佢兩組一谷埋咧，佢啱啱一沉一浮，啱啱佢都係產生了兩種力學嘅。嗱，佢等於我哋簡單咗做個例子，佢呢個動作一開步一聚，係咪沉低咗咧？沉低咗個光啱就擋開了對方嗰個攻擊線。
呢條中線佢咁，我唔要呢條中線，我逼開呢條中線啊！啱啱就逼開呢條中線，呢個人體就一坐低，少少一坐低，一浮起一彈起嗱，佢本身就啱啱係兩個動作就作為咗一個攻防合一嘅一個最好嘅一個合理嘅搭配。开右步，扣手冲拳，扣拿风桥，右撑掌，退步双吞手，这是一个组合动作。开右步，开右步，扣手，扣低，扣低人嘅手，扣，然后空前冲出拳，向个面门，扣，冲，弹呢个人，跟住扣。风桥拉埋嚟，风吹嗱，进步压嗱，进嗱，撇压撑嗱，一扣双吞，再转身合步嗱，呢下就叫做唯一节嗱，呢一节一定要打到佢动作要连贯，要够速度。开左步标指塞锤，上右步扣手拦打，进步击掌，退右步扣手猛狮开口，这是一个组合动作。这个合步，跟住开左步，头先开右步，而家开左步，标指，跟住塞锤。跟住上右步扣揽嗱，跟住一提起吸掌嗱，再扣拿退步猛烧口嗱，再合步嗱，呢一节就系要一气呵成，点啊？嗱，再嚟讲，开左步标伸。上右步扣揽，进步吸扣，猛烧口合步好嗱，呢度下一节，而家我就叫你去做好啊！睇 OK 冇？然后开左步标指塞锤，开右步揽打，进步吸掌。退步猛烧凹，好。牛马碎桥，撑犄角，虎尾角，包角，落步磨桥铡掌，侧身剑锤，后边掌，千字手，转身柳叶掌，双沉掌，并步立正，近五里。这是一个组合动作。退步猛烧口，跟住扣扭马碎桥，扭马碎出去，撇掌，跟住长鸡脚，一个长鸡脚转身撇掌，一个虎尾脚，出嚟一扣。穿心腳，再嚟摸橋集掌，扣拿側身箭啊！係嗱，跟住後邊掌，千字手，柳葉掌，嗱，咁回復翻，咁咪即係完結啦！我再帶你次添，然後睇你 OK 未？嗱，啱啱個。退步猛烧口，跟住扣只脚拉，然后呢只拳头碎出去，碎尽佢收翻嚟，碎尽碎撇，跟住行鸡脚转身虎尾脚，抽穿心脚。摩桥集掌，扣拿侧身箭锤，后边掌，千字手，
柳二掌，佢见翻嚟，柳马水桥，撇掌茶鸡脚，跟住撇掌虎尾脚，跟住穿心脚，卧桥杂掌，扣嚟侧身字台，后边掌。千二手，柳叶掌，好，再嚟收双沉掌，敬礼，好，唔错。我哋家人解释就慢啫，其实佢打上嚟就好快嘅，一二就打完啦。所以佢一快上嚟咧，佢个攻击力，佢就自然就产生喺嗰个浮沉，一逼起嗰啲气体嘅。嗰種感覺咧，就將個人體一扭一擺動，砰咁一下，佢就啱啱就係完成咗嗰個防守攻擊合一，所以就係我哋個兩個動作組合一個動作嘅好處就係咁樣啦。白眉拳的技術動作要求做到緊密、協調、穩固、完整，上肢的一伸一屈、一上一下、縱橫往來。下肢的进退闪转、虚实变化，都必须与身体紧密配合，做到自上而下、自左到右、由前到后、由内到外，全身贯穿，整齐如一。出世时，手脚鼻三尖垂对，根中梢三关相连，即平时常讲的手法、根法、身法、步法。密切配合，在此基础上还要做到一领气行助进发，身随不转手呼应，使意识、动作、呼吸三者紧密配合，做到内外合一、周身一气，使身体上与下、左与右、前与后互相对争，六面相合，使姿势稳当，内外兼备，协调一致，如长山之蛇，击首则尾应，击尾则首应，及其身侧首尾相应，此谓上下周全，无有不胜。